르세라핌 은채님도 물어보니까 이제 저희 노래 예쁘다라는 노래가 있는데 초등학교 3학년 때 나왔대요. 그래서 근데 선배님 저도 중학교 때 선배님 노래 많이 좋아했어요. 그래서 잘해줘봐야 진짜 명곡인 거 아시죠? 술을 마시는 줄 알았어요. 약간 비슷해. 보통 멜로디를 먼저 부르는데 갑자기 죽을래 살래 나먹고 하지 알아요? 태어나지 않은 트름. 죄송합니다. 아 힘들어. 아 힘들어.